మనలో చాలా మంది శీతాకాలంలో దగ్గుతో ఇబ్బంది పడుతుంటారు. ఈ సీజన్లో దగ్గు రావడం సహజమే. అలా దగ్గు రాగానే చాలా మంది దగ్గు టానిక్ల వైపు పరుగులు తీస్తారు. అయితే ఖరీదైన దగ్గు మందులు ఇచ్చే ఉపశమనాన్నే తేనె, నిమ్మరసం కలిపిన నీటిని సేవించడం లాంటి చిట్కా వైద్యం కూడా కలిగిస్తుందని నిపుణులు చెబుతున్నారు. మరి దగ్గుమందు లేదంటే తేనె, నిమ్మరసం చిట్కా వైద్యం, వీటిలో దేని ప్రభావం ఎంత? నిపుణులు ఏమంటున్నారో ఈ వీడియోలో చూద్దాం. జలుబు లేదా ఫ్లూ వల్ల దగ్గు వస్తుంటుంది. దగ్గు మందులు వైరస్లకు పనిచేయవు, కానీ ఇవి గొంతుకు ఉపశమనం కలిగించి దగ్గుకు కారణమయ్యే గరగరను తగ్గిస్తాయి. యూకేలో మాంచెస్టర్ యూనివర్సిటీలోని శ్వాసకోశ సంబంధిత నిపుణురాలు ప్రొఫెసర్ డాక్టర్ జాకీ స్మిత్ ఈ విషయంపై BBC రేడియో 4 స్లైస్డ్ బ్రెడ్ ప్రోగ్రాంలో మాట్లాడారు. పొడి దగ్గు అయితే బాల్సమ్ సిరప్, గ్లైసరల్ వంటి స్వీట్ సిరప్లు గొంతును తేమగా ఉంచి ఉపశమనాన్ని అందిస్తాయని ప్రొఫెసర్ స్మిత్ చెప్పారు. అలాంటి దగ్గు కోసం పెద్ద ఖరీదైన బ్రాండ్ల మందులను తీసుకోవాల్సిన అవసరం లేదని, ధర తక్కువ ఉండే సాధారణ మందులు కూడా అంతే సమర్థవంతంగా పనిచేసి ఇబ్బందిని తగ్గిస్తాయని చెప్పారు. అయితే కాఫ్ సిరప్ లేబుల్పై గమనించాల్సిన అంశం చక్కెర. స్వీట్ సిరప్లలో ఇది అధిక మొత్తంలో ఉండే అవకాశం ఉంది. ఒకవేళ చక్కెర ఆందోళనకరంగా అనిపిస్తే చక్కెర కలపని దగ్గుమందులు కూడా ఉంటాయి. ఇవి ఉత్తమమైన ఎంపిక. తమ దగ్గుమందుల్లో కొన్ని నిర్దిష్టమైన చురుకైన పదార్థాలు ఉన్నట్లుగా దగ్గుమందుల కంపెనీలు తరచూ తమ ప్రకటనలలో చెబుతుంటారు. ఆ పదార్థాల్లో డెక్స్ట్రోమెథోర్ఫన్ ఉంటుంది. అది దగ్గును తగ్గిస్తుందని చెబుతుంటారు. కానీ దీని ప్రభావం చాలా తక్కువ అని ప్రొఫెసర్ స్మిత్ చెప్పారు. ఈ మందు మోతాదును సరైన మొత్తంలో తీసుకోవాల్సి ఉంది. ఎందుకంటే డెక్స్ట్రోమెథోర్ఫన్ వంటి పదార్థాలు మోతాదుకు మించి తీసుకుంటే అవి వ్యసనంగా మారుతాయి. కాఫ్ సిరప్ లేబుల్పై ప్రతిపాదించిన మోతాదుకు మించి తీసుకోవడానికి వీలు లేదని స్మిత్ చెబుతున్నారు. చెస్టీ కాఫ్ సిరప్లలోని లెవోమెంథాల్ అనే మరో ఇంగ్రీడియంట్ గొంతు భాగంలో చల్లదనాన్ని అందించి గొంతు గరగరను తగ్గించి దగ్గును తగ్గిస్తుందని డాక్టర్ స్మిత్ చెప్పారు. ఛాతిలో కఫం ఉంటే ఛాతి గట్టిగా, నిండుగా, బిగుతుగా అనిపిస్తుంది. బ్రాంకైటిస్ వంటి ఇతర ఇన్ఫెక్షన్ల కారణంగా తరచూ ఇది వస్తుంటుంది. దీనివల్ల శ్వాసనాళాల్లో వాపు లేదా ముక్కు, సైనస్లలో ఎక్కువ చిమిడి ఏర్పడుతుంది. మందుల షాప్కు వెళ్లి దగ్గు సిరప్లు కొనడం సాధారణంగా మారిపోయింది. అయితే సిరప్లు చాలా బాగా పనిచేస్తాయని అనుకోవద్దని డాక్టర్ స్మిత్ చెబుతున్నారు. ఉదాహరణకు గ్వైఫెనెసిన్ పదార్థం కఫాన్ని తొలగించేందుకు సహాయపడుతుంది, కానీ దీనికి ఇప్పటి వరకు ఎలాంటి ఖచ్చితమైన ఆధారాలు లేవు. డైఫెన్హైడ్రామైన్ వంటి సెడేటివ్ యాంటీహిస్టామైన్స్ రాత్రిపూట నిద్రపోయేందుకు సహకరిస్తాయి, కానీ దగ్గును ఆపవు. థైమ్ లేదా స్క్వీల్ వంటి మొక్కల నుంచి తీసేవి దగ్గుకు కాస్త సమర్థవంతంగా పనిచేస్తున్నాయని ఆధారాలు ఉన్నాయి. అయితే దగ్గు వచ్చిన తర్వాత కొంతకాలం వేచి చూసి ఆ సమయంలో తగినంత నీరు తాగుతూ శరీరాన్ని హైడ్రేటెడ్గా ఉంచుకోవాలని, లాజెంజెస్ తీసుకోవాలని ప్రొఫెసర్ స్మిత్ చెప్పారు. చిన్నగా, రుచికరంగా ఉండే దగ్గు బిళ్లలు తీసుకొని చప్పరించడం ద్వారా దగ్గును కొంతకాలం పాటు తగ్గించుకోవచ్చు. పొడి దగ్గుకు ఇంట్లోనే వేడి నీటిలో తేనె, నిమ్మరసాన్ని కలిపి తీసుకుంటే మందుల దుకాణాల్లో కొనే మందుల తరహా ఉపశమనాన్ని అందిస్తుంది. దగ్గు, జలుబుతో బాధపడే ఏడాది కంటే ఎక్కువ వయసున్న పిల్లలకు తేనె, నిమ్మరసాన్ని కలిపి నీటిని తాగించడం వల్ల కాస్త ఉపశమనం కలుగుతుండవచ్చని కోక్రాన్ రివ్యూ గుర్తించిందని ప్రొఫెసర్ స్మిత్ చెప్పారు. మన శరీరం నుంచి కఫాన్ని బయటకు పంపేందుకు దగ్గు రావడం అవసరం. ఒకవేళ దగ్గినప్పుడు వచ్చే కఫం గోధుమ ముదురు రంగులో ఉంటే చాలా జాగ్రత్తగా ఉండాలి. ఎందుకంటే దానిలో రక్తం ఉండే అవకాశం ఎక్కువగా ఉంది. కొన్ని వారాల తర్వాత దగ్గు దానికదే పోతుంది. యాంటీబయాటిక్స్ అవసరం లేదు. కానీ 3 వారాలకు మించి దగ్గు ఉంటే ఖచ్చితంగా డాక్టర్కు చూపించాలని ప్రొఫెసర్ స్మిత్ తెలిపారు.